I got this on my way. So trips. 나나만 보고 travel like round. Let me hear you say. Everybody say. Give up, so. 우리 손을 끄어 What is up, everyone? My name is Tony. Welcome back to my channel, where I react to K-pop. If you're new here, welcome. Hope you enjoy my reaction. If you do, please consider liking and subscribing. Definitely helps me out. You can also feel free to follow me on Instagram and or Twitter if you are interested. Links are down in the description. I always follow back. And yeah, other than that, back with someone we. So I thought I would do something a little bit different today. I kind of want to do this compilation. One of you guys gave this to me like a while ago, and I like really want to get to it. So it is one we animal bug talks. So I don't know if it's like, I don't know if it's necessarily a compilation or if it's just like a snippet of like one of their V lives or like regular lives that they did. So I thought it'd be fun to watch that. And then for special episode, it's, so there's like two parts to this. There was, it's called like My One Week Television Teacher Dongyang's cooking class or something, so I'm gonna watch that, but it's in two parts, so I figured I would just do the two parts together. And then yeah, I think that's all we're gonna get into today. I'm a bit behind. I hate recording. My roommate had the weekend off, and I hate recording whenever she's home because she has to keep quiet, and like I hate putting her in that position, so I usually try to record whenever she's working, but she was off all weekend, so I didn't get a chance to catch up with recording like I wanted to, so I'm a bit behind, but that's okay. I'm so excited to watch this. Okay, let's hop into it. Animal Bug Talks, Dogs and RBW, Minji and Wonji's Update, Scary Animals. Okay, should be interesting. They're so cute. Dongyang sounds pretty salty about it. 두부가 또 좀 이제 두부가 좋아하는 또 매니아층들이 있어요. 회사에 몇 명 이제 그 중에서 강현이 또 한 명. 근데 난 코코 아니 둘 다 너무 사랑스럽지만 코코가 절 잘 따라. 얼마 전에 산책 시켜줬는데 여기 라운지 앞에. 강아지 키우고 싶어. 근데 난 고양이도 키우고 싶어. 근데 나는 강아지 산책을 처음 시켜봤단 말이야. 걔네가 크기도 한데 사실 막 그런 대형견까지는 아니잖아. 중형견. 뛰는데 이게 두 마리가 같이 뛰는데 막 내가 막 끌려고 뛸까? 막 이게 마리면... 손 yeah. 이게 내가 버틸려고 해도 이게 안 돼. 발발하나. 나 완전 막 이렇게 찢어질 뻔했어. 걔네 대박. I definitely don't think I could handle having two dogs and trying to walk them at the same time. Like Foster is a good boy, like don't get me wrong, but he's so strong. So like sometimes when I'm walking him, I'm like, bro, I'm like holding on for dear life. I'm like, bro, like you need to chill out. Like, and he doesn't even realize like how hard he's pulling though. Like it's mostly because he just gets excited over other dogs or people. Like he's such like a social dog that like sometimes I have to like, sometimes I have to be like, bro, like, calm down. Because not every,
like Yonghu, not everyone is a dog person. Some people are scared of dogs. Foster doesn't understand that. He thinks that everybody loves him and everybody, you know, wants to see him and pet him. And, you know, he doesn't think that people are deathly afraid of dogs. So it's been a lesson that I'm trying to teach him, but it's a hard lesson because it's not consistent, right? Because there are people who are dog people and they do want to stop and pet him. So he then thinks that everyone wants to pet him. So it's been a process. I will not lie to you. Cats, you know, I'm not the biggest cat person. Like, I don't mind cats if they're not my own. Like, if, as long, I don't know how to say this. Because my roommate's cats have completely taken over my bed. I just, they're not my thing. I don't know how else to say it. Like, they can be real assholes sometimes and not listen and get on top of counters and scratch up your furniture. And, you know, they've already scratched up my carpet. I've had to replace two headphones. I've had to replace my mic wire because they've chewed it. So I'm, you know, if they're other people's cats, I don't care. But I personally do not want to own a cat. Foster listens to me. He never chews things. He never gets into things. Like, he's such a good dog. So, like, my personal opinion. It's not that I hate cats. I personally would not own one. That's not, like, me personally. 너무 별로더라. 형이 좀 싫어, 좀 무서워할 타입이에요. 많이 조금 좀 커요. 너무 빨라. 빨라. 힘도 세. 되게 많이 지져가지고. 그리고 계란으로 엄청 좋아해요. 코코랑. Foster rarely barks. Like, this is another thing. Like, I totally get where Yonghyun's coming from. Like, you have a bad experience with an animal. Like, of course it's going to, like, bring trauma and, you know, you're gonna have a phobia. Like, I totally get it. I totally understand. But not all dogs are the same. Like, I can't stand yappy dogs. Like, because some dogs are, like, there's, it's mostly smaller dogs. Not all of them, but, like, mostly smaller dogs are, like, super yappy and loud, and I can't stand it. Genuinely. Foster, like, barely barks at all. He'll only bark if, like, someone knocks on the door or if, like, he hears a loud noise and it surprises him or shocks him. He gets a bit anxious. That's the only time he'll bark. Like, other than that, he's literally so quiet. To the point where, like, sometimes I don't even know if there's, like, anything wrong with Foster because he doesn't, like, indicate anything. So I'm like, it's kind of tough sometimes. 어, 나 진짜 고양이 키우고 싶어. 그 편의점에서 산 계란을 달걀을 들고 갔는데 그건 간이 돼 있어서 사실 먹으면 안 되는 거. 계속 달라가는 거. Yeah. 미안해. 이 I feel you, dog wrong. The way they look at you, you just want to feed them, but you got to be careful about what you feed them. 야, 근데 저기 피디님 방 쪽에서도 무슨 강아지 소리 잘 들리더라. 주주그 뭐냐 코스믹 걸. 코스믹 썼는데요. 아 진짜 누나 그 강아지. 아 그 누나 강아지예요. Yonghyun looks stressed. 저 회사 다니기가 좀 무섭네요. 좀 그 뭐냐 좀 주변 경계를 자주 하고. 맞아. 또 이제 거기가 I feel bad that he's had such a bad experience about dogs because. I feel bad that he's had such a bad experience with dogs because they can literally be such precious and wholesome animals that, like, it's sad to me that, like, he never got to experience that because of, like, his initial interaction with a dog. I feel bad about that. 벌써 무엇에서 튀어나올 수 있는 그런 구조로 돼 있단 말이에요. RBW 저기가. 아, 그래가지고 그것이 좀 늘 신경 쓰이지 아무래도. 아, 그 생각 얼마 전에 제가 혼자 집에 있었는데 제가 방에서 나오는데 용훈이 아 이렇게 놀래켰어요. 근데 내가 아 이랬어요. 근데 용훈이 아 아쉽다. 아니 내가 그렇게 안 했고 내가 맨날 형부한테
이거 하잖아. 그걸 했는데 놀랐어. 두 명이 혼자 있었는데 내가 먼저 내가 들어왔는데 동명이 화장실에서 나왔나 그랬어. 아... 근데 이제 나온 소리 들리려고 앞에서 이러고 있어. 내가 갑자기 소리 지르네. 아! 너무 재밌더라. 이제 여기서 더 제대로 놀래킬걸 이러는 거야. 그래서 진짜 형 거기서 더 놀래켰으면 나 기절하고 서로 어색한 사람 되는 거야. 완전 불독이네. 큰 사람이 이렇게 구부리면 더 무서워야지. 그 상태로 이렇게 한다고 생각해봐. 어, 아, 쌀거야? 약간 너무 엄마 같겠다. 귀여울 것 같아. 근데 표정이 좀 귀여운 표정하고 어, 있거든. 귀여운 사자가. 표정 뭐야? 나 어두워서 너무 무서워. 이 구부리는 이 자세가 무서워. 와우, 우리 약간 필터 청소한다. 자동으로 등태는. 기획 like, can you use that sound in my next song? 그럼 현재 우리 회사에 일단은 자주 오는 이제 강아지가 총 세 마리인 거네. 세 마리. 오케이. 조심해요 형. 근데 저기 코스미콜 누나 강아지는 좀 이렇게 사람 무서워서 많이 짖고 이렇게 달려들고 좀 그런. 달려든다고? 어, 그치. 걔는 좀 이렇게 그런 성격. 그게 무서워하는 거야? 그치. 사람한테 겁이 많으니까 이렇게 경계 태세를 갖추는 거지. 근데 나도 겁먹잖아. 둘 다 그냥 월월 하는 거죠. 뭐 그냥 서로 겁먹는 상태. 얘도 서로 겁먹는 상태로 대체. 친해지길 바래. 아 강아지 너무 귀여워. 요즘 민지 나타나요? 어 민지? 응. 민지와는 교류가 없어. 아 민지 도망갔나? 민지 컴백 준비해서여가지고 좀 바빠. 아니 민지. 제가 볼 때 조만간 나타나지 않을까. 민지한테 곡 하나 써줘. 어? 솔로 곡 하나 멋진 거 써줘. 민지 민지 아 민지. 아 나 왜 이러지? 왜? 민지 다른 숙소로 갈아탔네. 아니야. 아니요, 민지는 원인만. 어, 저희를 배신할 민지가 아닙니다. 저희가 또. Who or what is Minji? 공개돼서 부끄러운 걸 수도 있고. 얼마 전에 I need like an explanation. 혼자 집에 있는데 문이 진짜 난 바, 그때가 바람이 근데 많이 불긴 했어. 근데 가끔이 그래서 문이 현관문이 탁탁탁 이렇게 하긴 해. 근데 보통 바람이면 그냥 탁탁 뭐 탁탁. 근데 그날 세서 난 바람인가 했는데 진짜 누가 혼자 있어서 방에 맞아. 그냥 바라라라라라 oh, 문을. Is Minji the ghost? I totally forgot. Okay. I think okay. 이거를 나 너무 totally 놀랐어. Totally forgot. 막 이러다 너무 무서우니까 막 근데 이게 조금 지났는데 또 바바바바바 이러는 거야. 혼자 있는데 그래서 형한테 바로 줬는데 조금 막 누가 지금 지금 분들 막 이렇게 한다. 깜짝 놀라가지고 뛰어갔거든. 근데 엘리베이터는 이제 다른 층으로 이제 되어 있더라고. 근데 아닌 것 같은데 뭐지 해서 이렇게 했다가 계단으로 올라. 나중에 거구나. 이제 나 혼자서 이제 전화를 해서 뭐 그럼 아닌 거 그건 아니 뭐 사람은 아닌 거 같고 뭐 일단 엘리베이터나 뭐 지금 내려오는 사람 혹시 있나 해서 1층에 있어 봤는데 그건 아닌 거 같고 그래서 있다가 한 몇 시간 뒤에 있다가 생각해보니까 바람이 엄청 분 날이었어. 바람이네. 네. 그래서 아 그건가 보다. 바람이면 아. 다행이지. 근데 바람이 네, 그 생각이 들어. 그럭 이랬다니까. 화려한 말. 그런 장난이 누가 쳐. 아니 그런 장난 아니지. 문 잠겼나 안 잠겼나 확인한 걸 수도 있잖아. 아니야 그리고 네. 나서 멤버들이 아무도 안 왔어. 내가 1층에 있었어 그리고. 아 진짜? 응. 형 아니야? 나? 장난치네 또. 민지면 어떡해? 민지면? 민지한테 손해배상 청구할 거야? 아 우리 민지. 안 되겠네. 키아 오빠 너무너무 좋아해요. 고마워요. 어 근데 제 친구 이름이네요. 원지는 아 원지. 원지는 어? 원지 어딨어? 모험 떠났어. 네 모험 떠났어요. 근데 걘 진짜 모험 중이에요. 레인보우 브릿지 안에서 우리가 진짜 건들지도 않는데 걔는 이제 직원분들도 그렇고 다 각자 여행을 났어. 시켜줘서. 아 민지가 누구냐면 그 원희의 원희 서비스하는 그 귀신 제가 최초로 목격한 목격자고요. 어 그래서 제가 민지라는 이름을 지어서 강해요. 왜 민지로 지었지? 아 그냥 딱 머리에 그냥 떠오르는 뭐. 이름이 민지였어 그냥. 그리고 원지는 G. Oh, that's right. 원이의. I remember you guys talking about it, but I never knew its name. 원래 그 친구를 놀래키려고 이제 이곳저곳에 두다가
사람들이 이제 놀래지도 않고 이제 마스코트인가 싶어서 이제 어디로 이렇게 여행을 시켜줘요. 회사 곳곳에. 저 아, 엊그저께는 저 TV 뒤에서 본 것 같긴 해요. 쥐 안 무서워하냐고요? 어, 쥐는, 무서워요. 엄마가 너무 싫어요. 쥐는 엄청 무섭지. 아니 그냥 나는 그런 게 너무 참 신기해. 그런 사람보다 몇백 배나 작은 Rats freak me out. 벌레들 있잖아. Hell no. 사람이 이만 이만한 벌레들 형 여기 무릎을 이렇게 겨우 다니고 그런 건 난 괜찮아. 어? 난 오히려 벌레는 안 무서워. 난 무서운데. 난 벌레 이런 거 하나도 안 무서워. 난 벌. 걔 난 되게 그런 게 신기한 게 너 거미 무서워하잖아. I'm not scared of ants. They're just annoying. 그냥 여기 거미는 이렇게 오면 이렇게 하면 끝이잖아. 아니 둘 다 반응 일치했다. 그러니까 나는 오히려 그런 거는 별로 안 무섭거든. 뭐 무당벌레. My sister used to be afraid of ladybugs. 거미 이런 거. 아니 뭐 쌀벌레 이런 거. 옹벌레. One thing I really can't stand is cockroaches. 이렇게 하거나 뭐 이렇게 하거나 이렇게 하면 되잖아. 이만 형 실제로 못 봤죠. 몰라? 이만해 진짜. 난 주택이라서 좀 많이 봤어. 근데 난 오히려 그런 거 별로 안 무섭거든? 근데 나는 이제 털 있는 종자. 토란토라. 다리 대기. 다리 I can understand. 거미는 안 무서워하는 게 그 얼마나 크기에 그걸 안 무서워. 아 거미가 아무리 커도 그런 두려움이 없어. 아 그냥 이만한 거미도 있어. 저기 저는 에버랜드 제일 큰 거미 이 정도로 봤거든요. 아 진짜 그 사람을 진짜 죽이는 거야? 물리면 죽을 죽겠죠. 것 같은 아, 그러면은 피해야지. 그건 당연히 무섭겠지. 목숨을 아, 나도 나 뱀 진짜 아니, 싫어하고요. 목숨을 위협하잖아. 아, 나... Can't do snakes. I used to be this is why I understand Yonghyun, but like it's sad. I used to be fine with snakes. I used to like not have a big problem about them. Like I was kind of like indifferent about them. I actually had like a friend that like breeded snakes. But after I had an experience with a snake scaring the life out of me, I do not do snakes anymore. Cannot do snakes, cannot be around them, cannot look at them. So like I understand Yonghyun's issue when it comes to dogs. But I just feel sad about it because dogs are very precious animals. But yeah. 나는 이렇게 뱀 감고 약간 뮤비 같은 거. 아 그걸 나 그 나 뱀 생명의 위협을 느껴. I feel you, Giyoung. I feel you. 고양이, 강아지. 아 쥐도 나 계단 올라갈 때. 소. 계단 올라갈 때. Cows. Why are cows scary? 진짜? 형 그 말 같은 거 안 타봤어요? 나 말 타봤지 제주도에서. 나 그 아, 어릴 때 사진 있거든. 애기 때 사진 보면 나 이러고 있어 표정이. 타지 않아. 타는 게 있어. I used to go horseback riding all the time. 살면서. 근데 내 그때 막 초등학생이었을 거야. 근데 이제 막 말을 타는 그 제주도 가면 말을 막 타고 막 이런 게 있잖아. 근데 거, 여기까지 왔는데 뭐 타봐라 뭐 이런 분위기 귀엽겠지. 내가 타 표정 사진이 있거든. 촉감을 싫어하는 거잖아. 어. 근데 안장이 안 잡고 동생은 막 이러고 이러고 있거든. 벌도 한번 쏘이면 죽으니까. 난 오히려 벌 같은 건 전혀 안 무서워. 형 쏘이면 죽어요 말벌한테. 나 벌 쏘였어. 난 쏠 자신. Confident to win it. 옛날에 나는 어 나도 말벌일 걸. 나 그 나는 그 그것까지 내가 뭐 자세히 알아보지 않아서 모르는데. 알아보지 않아서 몰라요. 아니 축구 옛날 축구를 했잖아. 근데 나 맨날 우리 집 주차장에서 축구를 했거든. 그러면 공이 가끔 이 밖으로 나갔어. 그러면 이제 그 뒤로 풀 속으로 이제 공 찾으러 이제 갔거든. 여름에 벌 많이 물렸어. 나는 북한 병원을 가봤어. I care for me either. 이제 금강산이 그 관광이 됐을 어릴 때 그게 됐었어요. 그래서 금강산 여행 갔는데 벌이 쏘인 거야 말벌에. 거기 병원을 가야 될 거 아니야. 나도 기억이 안 나는데 엄마가 이제 거기서 이제 안내 수칙을 알려줬대. 이제 뭐 뭐랑 누구랑 말을 하면 안 되고 병원 가서 막 안 된다고 해서 병원 가서 이렇게 다 치료받고 손이 이만해졌었어 어릴 때 아직 기억나. 그럼 너 북한에서 왔어? 손이 이만해졌다고? 북한 여행을 간 적이 있어. I feel bad for the people that are like deathly allergic of bees. 금강산 손이 이만해졌어? 응. 아 이제 엄지 손가락이 이만해졌어 진짜로. 아니, 근데 진짜 이렇게 됐어 손가락 이렇게. 진짜로 그렇게 부어요 진짜. 아 엄마한테 전화해봐? 왜 이렇게 내 말을 못 믿어. 형은 다 믿어. 아유 리정혁 씨?
너가 외계인이라 해도 걔나, 믿을 걔나 거야. 걔나 말했어. 리셔도 아니야, 진짜 금강성 애가 간 적이 있다니까? That was a cute little compilation. I enjoyed that. Just like listening to them converse and like the types of conversations they have and like where it leads and stuff. I think that's pretty fun. Let's get into, I think it's Jonghyun's cooking class, but that's when I, whenever I translated it, that's what it came out as. So that's what I'm gonna go with. Part one. Yeah, okay. 안녕하세요. 동선생입니다요. 오늘은 요리를 해볼 거예요. 근데 제 제자를 데려왔어요. 제자를 소개하겠습니다. 아, 손을 씻으셨나요? 아니, 이제 요리하기 전에 씻으니까. 아, 그렇죠, 그렇죠. 아니, 저는 평소에 요리를 즐겨하는데 우리 용훈 형이 요리 아직 I did not know that. 아예 못하죠. 저는 요리에 흥미가 아예 없어요. 최근에 라면 끓여달라고 할 때도 라면물 제가 다 맞춰줬잖아요, 그렇죠? 끓일 줄만 알고 That's bad. If you don't even know how much water you need for ramen, that's bad. 나도 지분이 있긴 있지. 네, 그 정도를 하고 이제 본인은 요리를 한다라고 계속 주장하시길래 오늘 제대로 좀 무슨 요리를 할까 고민했는데 아무래도 난 이 정도까지 이제 요리를 하고 싶은 생각은 없었거든. 이건 너무 준비를 많이 하는 조용히 하세요. 오늘은 학생이에요. What are they making? 요리를 할까 고민을 하다가 차돌 구이 구워서 먹으면 되겠다. 조용히 하세요. 들어오세요. 마이크 끼워. 나 오늘 스승이잖아. 알았어. 왜? 떡볶이겠네. 나 보면. 아니야? 맞아요. 떡볶이입니다. 네, 떡볶이랑 oh. 어묵탕. That sounds interesting. 어묵탕이랑 시간이 되면 소떡소떡까지 하려고. 오. 아 그럼 내가 차라리 오늘 여기서 좀 배워가지고 그럼 내가 또 내년 내 생각을 해줘야지 아니야? 아니 소떡소떡 이런 거는 기본적으로 나 평상시에 내가 되게 좋아하는 음식이거든 네. 그래서 혼자 해서 먹어도 되겠네 간식 같은 걸로 그럼요 제 스승님이 있었어요 있어요 그 너튜브에 백선생님이라고 아, 계시고 정말 자주 보는 요리 되게 잘하시네 백종원 선생님 레시피를 좀 영상을 찾아보고 왔는데 차돌을 넣으면 그렇게 맛있대는 거예요 차돌 That sounds good. 저희가 자주 가는 청담당한 스타일로. That honestly sounds so good. 거기 아니 이제 우리 좀 덜 매운 달달한 떡볶이 좀 그런 거를 거기 차돌 떡볶이 진짜 맛있 거냐? 차 시켜. Can we just order it? 나가세요. 일단 그럼 시작을 한번 해볼까요? 오케이 알겠어요. 오늘 떡볶이나 뭐 이런 뭐 떡볶이를 뭐 하든지 할까? 집중하세요. 소떡소떡이랑 어묵탕. 어묵탕 이걸 하면은 내 인생 최초 요리야. 그럼 진짜. 그럼 이거를 만약에 오늘 배워서 좀 성공한다. 그럼 나 셰프로 해도 되는 아니요. 그럼 일단 몇 번 해보고 내년 제 생일을 알려주시면 되고요. 손을 먼저, 손 먼저 씻어주세요. 저는 손. 이게 요리의 기본이잖아, 사실. 메스. 다 틀리네. 정말. 아. 자, 메스 주세요. 시작하겠습니다. 자. 일단은 채소를 먼저 썰어야 돼요. 오케이. 제가요? 그러면 일단은 이거 근데 어렵지 않아요. 저도 방법은 잘 모르는데 잘 봐봐요. 너무 잘게 썰면 안 돼요. 큼직하게. 보세요. 여기 그냥 이렇게 한다? 여기? 아, 이 정도? 형 마음대로. 아 오케이 오케이. He's making me nervous. Watch your pinky here. 잘했어요. 긴장되냐? Glad we're all like we're all nervous watching Younghoon with a knife. 무 썰까요? 자, 무 자를 거예요. 무는 이게 맨날 되어 있는 것만 먹었지. 그치. 하면 진짜 일이. 하면 진짜 일이. It is. That it is.
takes a lot of trial and error as well. I used to burn everything I made. Sorry. 또 식감이 없고. 짜증나. 자, 여기 동그랗게 잘랐잖아요. 봐봐요. 가운데 한번 이것도 이거 한 세 번 정도 이렇게 두 번. 오케이. 이 정도 할 수 있지요? 어. 야, 약간 그거 같지 않냐 진짜? 뭐야? 셰프 느낌 안 나요? 상체만? Only the upper part. 아니야? 좋아. 이렇게 하면 돼? 끝이야? 응, 이거 다 해야 돼. 그럼 형 오늘 날개를 펼쳐. 야, 이 정도만 하자. 아니, 문은 다 넣어야지. 아, 그래? 문은 이거 적어. 문은 많이 넣어야 맛있어. 섹시하세요? 오! 유리한 남자 생겼어. 형이. 손가락 두 정도 나요. 오, 어우 다르네. 이제 팔을 쓸 거예요. 쓸 게 되게 많아. 귀찮죠 지금 사실요. 아니 아니 그 귀찮은 게 아니라. Cooking is tiring. It really is. 내가 이제 하나 궁금한 거. 이게 어제 우리가 다 썰었잖아. 이렇게 썬 이유는 한 번에 쓰고 요리 한 번에 싹 다 넣으려고 그러는 거지 지금. 왜냐면 막 갑자기 이거 볶다가 바로 그렇지. 넣어야 되는데 또 썰고 있으면 느려지고 하니까 재료를 먼저 준비하는 게 가장 그런 거구나. 네. 파도 지금 파도. 그럼요. 오케이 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 오케이. 그래서 우리 작사 같은 느낌. 작사부터 스캔하는 느낌. 주제를 아 이게 확대다. 아, 손을 잡지는 말아. 아 진짜 이게 확대네. 오늘은 저도 사실 레시피를 그렇게 막 참고하면서 할 건 아니어서 우리 마음대로. 자 여기 레시피가 있어. 아니 그럼 유니스네. That's a secret. 그래. 다 제 머릿속에서 나오는 거야. 정말. 우리 떡볶이에 먼저 넣을 거는 형 알죠? 저 맨날 이렇게 크게 썬 거. 어. 그것도 야 이것도 너만의 방법인 거지. 얇게 썬 사람도 있지. 근데 나는 파는 큰게 썰어서 먹는 게 맛있더라고. 오케이, 오케이. 이거는 I don't know. I think cooking has its own pros and cons. Like it's something that's a little bit more like creative. Like you can like add your own things or, you know, this and that. Change the measurements depending on your preferences or things like that. So, like, I think that's really fun about cooking. But I also enjoy baking, which is a little bit more... You definitely have to be a bit more precise on the ingredients and the measurements. But it's, again, like, it's still another thing that you can be a bit creative with when it comes to the decoration part of it. So I think both have, like, their pros and cons for sure, but... I don't know, I've like, it took me a long time in cooking to be comfortable with like adding my own things or deciding to like do alternatives if there was something that I didn't care for in the ingredients or something. Like it takes a lot of like trial and error to get to that point for sure. 야, 그럼 이제 물은 다 언제쯤 하는 거야? 아 원래는 물을 먼저 넣고 끓이려고 했는데 내가 검색을 해봤어요. 근데 원래 떡볶이 이건 방만리 할머니가 그렇게 하시던데. 너 되게 많이 먹는구나. 원래 이렇게 하다가 떡볶이 만들고 이 뭐냐 식용유를 한 스푼 넣으신다는 거. 아 부드러워지라고. 근데 그럴 바에는 우리가 차돌이 있으니까 저걸로 기름에 대해서 하면 좋겠다라는. 오. 혼자만의 판단. 어 다르네. 그런 걸 생각을 하는구나. 그 저기서 나오는 기름까지. 그럼. 그리고 파채. 이걸 잡으면 돼. 어 왜 찢어지지? 이거 백종원 선생이 알려줬어요. 우와. 아이고. 야 레전드인데? 이렇게 하면 파채가 됩니다. 이거. 그러니까 우와. 여기 고추장 있으면 그냥 파채야. 아. I cry when I cut onions too. 이렇게 모양을 내는 거네. 그럼 손끝을 이렇게. 이게 파채예요? 아니 두꺼워요. 더 얇게! 아 이게 무슨 파티야! 더 얇게 써세요. 손 조심하라고. 그치 그건 그거고. 오 잘해 형! 오! 눌렀어! 오 이 정도! 오 좋아! 오케이. 자! 됐습니다! 자! 제대로 시켜볼까요? 아 뭔 소리야! 자! 이제 떡볶이를 만들 건데 우리가 차돌을 먼저
되게 스피드하다. 차돌은 기름이 많으니까 차돌만 그냥 넣으면 돼요. 저 이렇게 손 이렇게 대봐요. 뜨거워졌나? 손을 대보라고? 손을 대보라고? 어 뜨거워. 뜨거워요? 따뜻해. 자, 넣어보세요. 아, 그냥 넣어? 이건 다 넣죠? 응. 싹? 응? 아니면 하나씩? 오, 요리 잘해. 보통은 기름이 나오는데 너무 안 나오면 그때 조금씩 식용유 넣으세요. 그래도 고기니까 밑간을 좀 할까요? 이게 소금을 살짝, 이거 소금이거든요. 이렇게? 응. 아, 이 정도 끝났어요. 그래? 그럼요. 많이 한 건데. 후추를 넣어주세요. 오, 형 약간 요리하시는 남친인데. 아, 그래? 아, 오케이. 자, 이때 아까 우리 준비했던 파 있잖아요. 이걸 좀 넣습니다. 여기? 응, 그 기름에다. 언제까지? 이 정도면 되지 않았을까요? 자, 그러면 물을 넣어주세요. 자, 이제 양념장을 만들어야 돼요. 이거 진짜 어렵다. 어려워. I know, there's so many steps. 어렵다고. 자, 형. 완전 쉬운 거는 1대1대1대1이에요. 맞죠? 설탕? 설탕은 백종원 선생님이 많이 넣어 버렸어요. 이 정도? 오! 왜! 아니, 많지 않아요. 나 단 거 좋아요. 아니, 내가 단 거. 아니, 양이 이거 많은 게 아닙니다, 이거. 자, 그리고 고춧가루. 근데 원래 고추장만으로 넣었는데 고춧가루 좀 넣어야 맛있어요. 나트. 너무 매운맛. 아, 나 너무 못하겠어. 너무 아니야. 잘하고 있어. 근데 나중에 조금 더 저기다 넣을게요. 그리고 간장. What did I say though? Trial and error. Okay. I definitely wouldn't have put that much. 싹싹. Chili pepper. 이렇게 그냥 양념장에 넣는 거. 어? 다진 마늘 안 넣었다! 지금 넣자! 지금 넣어! 빰빰빰빰. 다진 마늘은 한 숟갈 넣을게요. 싹싹 섞어주세요. 그러니까 여기를 이거를 기본 양으로 하고 모자르면 이제 그럼 이거를 전다 넣는 거지. 그럼요. 얘가. 어? 근데 떡을 언제 넣어야 돼요? 아니 내 말 답답 좀 제대로 해줘라. 어 맞아요. 아! 왜? 떡을 넣어야 되는데? 당연히 떡볶이니까. 자, 양배추! 양배추! 양배추 넣을게요. 떡 넣어야 되는데? 그렇지. 떡 넣을게요. 잘하고. 오! 아니 내가 그니까 떡볶이 내가 먹는 거라서 내가 잘 먹으니까 또 이런 걸 안 해. 그렇지. 이런 거 와, 형 센스 있네. 내가 그니까 막 작게 자라는 거. 아니 그럼. 야. 자, 떡도 넣을게요. 어묵은 좀 커야 돼. 맞아. 그거는 진짜. 그리고 생각보다 요즘에는 떡볶이집에서 어묵이 양이 작아. 떡? 더 넣어요? 왜 내가 뭐 너무 많다. 너무 많다. 야, 다 못 먹잖아. 야, 다 못 먹는다고. 이 정도. 아, 그래서 한 고기는 이 정도 먹어야 돼. 양념 I just love how confident Dongmyeon was in the very beginning about cooking, and like the more that it's gone on, like the more he's like unsure of how to do things. And honestly, same. Just fake it till you make it, Dongmyeon. 아니 이 맛도 안 먹어? 괜찮나? 응. 그렇게 뭐가 있으니까. I would just. 다 넣어? 조금만 넣어? I would definitely taste it. 그렇지. 저 못 믿어요? 좋아! 오! 오! 정신 차리세요! 정신 차리세요! 와, 형 큰일 날 뻔했다. 물론 우리 접시는 깨끗하게 닦은 거니까 여러분 먹기 싫으세요? 너무 당황했네. 어이 나 깜짝 놀랐네. 형, 요리는 자신감이야. 어. I think they need a bigger pot. 어떡해.
약간 이미지, 그 요리 잘하는 이미지잖아. 망했어. 이거 하지 말자. 형, 나쁘지 않잖아요. 촬영 처음부터 하자. 나쁘지 않잖아. 어묵 깎았어. 아니 근데 어묵은 좀 마지막에 들어가 확인했어. 아, 그래? 근데 이거 지금 넣으면 찰 것 같아. 간을 살짝 보자. 아니야, 형. Yeah, you definitely need a bigger pot, dude. This is gonna feed like four people. 좀 달지? 많이. 어머님 지금 일하시냐? 바쁘실걸. 전화 한번 해볼까? 아니, 나 엄마가 떡볶이 만들어준 적은 없는 거. 야, 우리 옮길래? 이런 걸로? 그릇으로, 아니 그릇으로 옮겨보자. 아니야, 형. I mean, you could put some more salt to offset the sugar, but then it might end up too salty. 아니, 끝까지 주택 때만 해보자. 날 믿어. 아니, 이건 주택이 아니라. 이건 주택, 아니야. 주택의 문제가 아닌데. 아니, 근데 양이 좀 많잖아. 응. 걔가 좀 큰데 옮기는 건 어때? 그거보다 큰 게 있어? Agree with you. 굳이 그런 상관없지. 그럴까? 우와. I agree with you, Yonghyun. 이것도 같이 그러고요. 형 잠깐만. 다시 해봐. 이렇게 해봐. 이 반대로 하자. 쏟아져도 우리한테 안 쏟아져. 뭔데? 너무 소중하잖아. 너무 많아. 다치면. 야. 진짜 a lot better. 그러니까 우리 이거는 이제 이거 진짜 아무나 하는 거 아닌 것 같아. 뭐야? 아, 아니, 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 섞으면 양이 없고. 완성! 맛은 있을 거예요. They're so funny. 다음에는 어묵탕을 끓여볼게요. 아, 네, 사실 다 좀 장난 섞여 있는데 이거 진짜 맛있을 것 같아. 그래, 물 1리터를 넣을게요. 이거 반 넣어주세요. 근데 우리는 조금만 할 거니까 적당히. 그래, 조금만 넣자. 이거 씻었지? 아. 응, 다 씻어서. 그럼 육수팩을 넣겠습니다. 어묵은 뜨거운 물로 기름기를 한번 빼준다. 뭐 이거 그냥 다 해주시는구나 이거. 어묵, 무, 대파, 고추를 마저 썰어준다. 육수용으로 고추는 3개 남겨둬요. 아, 오케이, 뭔지 알겠다. 아? 어. 그러면 육수 끓기 시작하면 아! 그냥 저의 식대로 하겠습니다. 그래. 나의 식대로! 아, 그래, 그래. 나의 식대로! 너무 안 풀어. 하지만 레시피는 다 정답이라고. 방금 자기 마음대로 한 게 하지 않았어? 아니, 어디 선생님이 손을 들어. 손을 안 돼요. 9시에요. 저 아웃 시켜주세요. 어? 어, 도전하게. 둘이 너무 세지 않아요? 아니야, 아니야. 지금 좀 쫄아야 돼. 좀 쫄아야 돼. 그러면 그거 열심히 하고 있을게. 너를 내 수석 제자로 임명하노라. 오케이, 오케이. 열심히 한번 맡아보거라. 기회를 주겠노라. 괜찮지? 아니, 스프 안 넣어도 될 것 같은데? 아니, 그게 그거로 어떡해! 내 마지막 다듬심이었는데. 야, 어디서 자꾸 누룽지 냄새나? 누룽지 냄새? 어. 짠! 이걸 넣어야지, 형. 낭만이잖아. 형, 이거 해볼래? 뭘? 이거? 이게 무슨 냄새였지? 야, 누룽지 냄새 나지? 야, 근데 이거 살짝 먹어봤는데 맛있어. I slightly taste it. 이거 불 좀 줄일까, 이제? 어, 불 줄여. 좋아. 이거 뭔지 대박 날 것 같아. 이거 그 포장마차에서 파는 아우 그런 스타일로? 뭔지 알지? 포장마차 느낌으로 해주세요. 너 이거 좋아하냐? 그래도 우리 스태프들이 아. 있으니까 채소 5개. 왜요? 다 먹기 싫어요? 너무하네. 그리고 파래 넣어야 합니다. 야, 저게 너 지금 저 국물 저기 다 됐냐? What? 어묵? 근데 어묵 넣어야 돼. 이거 그러니까 아니 원래 지금이야. 원래 포장마차 가면 이렇게 해가지고 하나씩 드시잖아. 근데 아직 양념 안 했는데. 뭐? 양념? 양념 다 해.
아 같이 하는 거지. 그럼 이렇게 있으면 맛술 이렇게 손님들이 우리... 와서 이렇게 하나씩 가져와서 드시잖아. 그럼 왜? 이렇게 드는 게 아니야? 나 얘도 처음 해봐 사실. 술을 왜 넣어? 진짜 술이야? 소금 한 요정도 날 믿어! 아 좋아 형 우리 근데 작게 썰은 오모? 어 I genuinely want to try this food just to see, like, because sometimes you try things and it works out, you know? Other times, not so much. 이게 그냥 맛있게만 먹는 것만 지금까지 뭐 안는 게 뭐가 있을까? 하고 마지막에 백종원 선생님 마지막에 고춧가루 넣어야 된다 그랬어. 뭐야? 아이 Just pouring everything. Oh, yeah, they're okay. Oh, no! No! I don't know. I don't know. I don't know. I don't know. I saw it. Wow! It's so cool. Look at that. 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 우리 그러면 일단 떡볶이를 세팅해볼까? 우리 소떡소떡은 어떡하냐? 배부르다 배부르다 오늘의 메뉴! 소떡소떡 포기! 그럼 우리 이거 떡볶이 담아볼까? 알죠? 형 저가 맨날 집에서 요리하면 담는 걸 엄청 신경 쓰잖아요. 그 과정은 되게 하찮아도 담기만 잘해도 다들 우와! 야! 대박이다! 이렇게 한단 말이죠. 저의 꿀팁. 어! 오! 야야야! 아, 안 돼! 와, 여기 먼저 타. 형, 여기서 누룽지 냄새 맡았네. 누룽지가 생겼는데. 괜찮아. 오, 야, 배달하신다. 형, 내가 이래서 이걸 아까 한 거야. 봐봐. 야, 이거 무슨 소리 해. 아니, 이거 위에다가. 아니, 그걸 왜 하냐? 아니, 위에다가 해야 된다니까, 이거. 아. He's putting the decoration on top, okay? 야, 근데 이거는 우리 애들 원이 멤버 다섯 명 다. 다 왔을 때 대차 시키는 그건데. 야, 오늘 들고 갑니다, 여러분. 태워서 태워. Yeah, that would definitely eat like that's definitely enough for like four people. 맛은 있을 거예요. It's also good. 아, 동 선생. 안녕하세요, 동 선생이에요. 아. 오늘은. 부대찌개 와. 네? 과정은 하찮았으나 끝은 창대하리. 아 근데 거의... 진짜 장난 아니라 진짜 잘 됐어. 맛있을 것 같아. 찐으로 시식해보겠다. 와 진짜로. 저도 한번 먹어볼게요. 잘 먹겠습니다. 잘 먹겠습니다. 도마야 수고했다. 어때요? 맛있어? 진짜 맛있어. 인상을 몇 주세요? 와 마음 들켰나? 내가 진짜 맛있을까? 진심으로. 나 진심이야. 진심으로 맛있어. 우와. 너무 맛있어. 진짜 이거 다 먹어봐야 돼. 맵고 달고. Spicy, sweet, 짜고, salty. 단맛도야. 요즘 그런 말이야. 단짠 단짠. 딱 그거야. 뭐 그러고요? 단짠 단짠. 단짠 단짠. 우리 국 먹어보자. 저희 사실 아까 촬영 전에 밥 먹고 왔는데 아, 밥 먹고 왔는데 어 어떡하냐 했는데 또 들어가네? 형이 이제 한 자기가 그거 줘라 어 응 그래 이것도 나 진짜 진지하게 알았어 진지하게 아 지금까지 안 진지했나 봐요? 아 이게 다 깨져 나 근데 진짜 거짓말 안 하고 이거 이따 끝나고 드셔보자 진짜 이거 맛있지 맛있어 고기 자꾸 설득하려고 이건 진짜 맛있을 것 같아 맛있어? 안주가? 왜? 맛있어 와 와 이거 완전 해장 그러니까, 해장감 그러니까. 와 술 좋아하시는 분 와 자 어때요? 형 집에서 혼자 할 수 있을 것 같아요? 아 근데 일단 나는 오늘 요리에 대해서 잘 모르기는 한데 그래도 얼추 막 동명이가 얘기하고 뭘 하는 걸 보면서 아 대충 어느 정도는 알겠다
어느 정도 아 이렇게 요리가 완성이 되어가는구나를 어쨌든 내가 직접 보고 또 하기도 했으니까 어느 정도의 감은 잡았고. 근데 이걸 다음번에는 만약에 또 하게 된다면 이 뭐 너희 뭐였지 아까 동 뭐? 동 선생. 동 선생이 이걸 뭐 하게 된다면 이거보다는 아니고 좀 더 쉬운 걸로. 아 그치. 어, something easier. 쉬운 걸로 내가 좀 이제 해볼 수 있는. 아. 오늘은 솔직히 동맹이가 신라면 끓이기 이런 거? 7, 80% 아니 진짜 동맹이가 7, 80% 다 했고 아. 나 이제 옆에서 이렇게 좀 거들기는 했으니 다음번에는 이제 나도 내가 뭔가 좀 더 요리를 할 수 있는 방안으로. 근데 이것도 이제 오늘은 되게 나한테 되게 값진 그런 경험이었어. 진짜. 자, 저희는 그러면 다음 동선생으로 또 돌아올게요. 네. 지금까지 동선생의 요리 교실이었습니다. 감사합니다. 안녕. I'm glad it turned out well. Like I said, you never know. Like that's why I think cooking is so fun because just do what you want, and sometimes it turns out really, really, really well, and other times maybe not so much, but like you learn from it. That was fun. I'll be back next week with the next one we special is like 25-30 minutes long, so I'm still trying to figure out like what I want to do with that special, like what other video I want to watch with it. So if you guys have any ideas, just let me know. I'm down for anything. But yeah. All right, weaves, I hope you enjoy this reaction. I hope you guys stay safe, stay healthy, be yourselves, and have a good day. Bye, guys. 외롭기는 않아 네가 숨쉬는 이곳에는